আবু হানিফা রহমতুল্লাহ বয়ান ফরমাদ্দে, ও যদি তোঁয়ারা হনিক্যাত্তে গিবত গইত্তো মনে হয়, নিজর মার গিবত গরিবা দে। অভ্যেস যদি তাহে যে মাইনষর দোষ তোয়ান, যদি দোষ তোয়ান অভ্যেস তাহে, তো তোঁয়ার মার দোষ তোয়াইবা দে, অইন্য হনিক্যার ন। তো মানুষে হদ্দে, তুই হইল্যা হতা হুজুর, আঁর মায়ে আঁরে জন্ম দিয়ে, আঁই আঁর মার দোষ তোয়াইতাম? হদ্দে, হদ্দে কিয়া? হদ্দে তোঁয়ারত্তুন, তোঁয়ার এবাদতর সওয়াব ফাইলে তোঁয়ার মায়ে ফক। তোঁয়ার নোয়াজর সওয়াব তোঁয়ার মায়ে ফক। তুঁই এবাদত গরদ্দে সওয়াব তোঁয়ার মায়ে ফক। অইন্য কিয়ে ফাইতো? তুঁই তোঁয়ার মার গিবত গইল্লে সওয়াব তোঁয়ার মায়ে ফাইবো, তোঁয়ার মার হক আদায় অইবো। টের ফাইয়্যন না? আল্লাহ। ইন ছোটখাটো গুনাহ। আঁরা মনে গরি জেনা গইল্লে বড় গুনাহ, সুদ খাইলে বড় গুনাহ, ঘুষ খাইলে বড় গুনাহ। গিবতরে, মিছা হতারে হনো গুনাহ বুলি মনে ন গরি। গিবত যে এক্কান কবিরা গুনাহ, দিলর ধারে হাছে নাই। আঁসি মজা গরি অইলেও হই। আর বউত সময় বউত করে হেকার গরি হই। ওডো আন্দাইয়ার ফোয়া, ওডো লেঙ্গাইয়ার ফোয়া। মাইনষরে মাইনষে বউত সময় ডাহে। অথবা ইবার বাফর ঠেং এক্কান এক্কা ছোড আছিল, অত এক্কান লেঙ্গা একটু দেরি। তো ইবার বাফর ঠেং এক্কান ছোড আছিল। অনে ইবার ফোয়ারে হইলেন দে ওডো লেঙ্গাইয়ার ফোয়া। তখন যারে হইয়্যন, ইবার তো অফমান লান ন লার? মাইনষর সামনে অনে এই শব্দ দি ডাইক্যন দে, ইবার ইজ্জত নষ্ট গইজ্যন যে, কবিরা গুনাহ, এ মাফ গইজ্যে না অনরে? কিন্তু কবিরা গুনাহ গইজ্যন। নামাজ কি হামত আইবো? রোজা কি হামত আইবো? আল্লাহ বয়ান ফরমাদ্দে, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা, আল্লাযী জামাআ মালান ওয়া আদ্দাদা। হুমাযা, লুমাযা, এর লম্বা আলোচনা আছে। আঁই লম্বা বেশি গইত্তাম ন, কারণ আজিয়ার প্রধান অতিথি আব্দুল্লাহ মারুফ সাব হুজুর তশরিফ আইন্যে, মেইন আকর্ষণ। তো হুজুরে, আঁই তো বেক্কুনরে জমাই দিতে কেনা, বয়ান তো হুজুরে গরিবো যে। হুমাযা লুমাযা কি? যারা মাইনষর দোষ তোয়ায়। আল্লাহ বয়ান ফরমাদ্দে, যেগুন দোষ তোয়ায় মানুষর, এবং মাইনষর ফিছনে ফিছনে হতা হয়, মাইনষরে সামনাসামনি শরম দে, বিভিন্ন শব্দ ডাহি, হয়তো উনর লাই বলে ওয়াইল দোজখ। উনর লাই ওয়াইল দোজখ। বলছে, মাইনষর সামনাসামনি শরম ন দে? মাইনষে মাইনষরে ডাহে, ওডো লেঙ্গাইয়ে, ওডো বরাইয়ে, এই দের ব্যাটারি। কতক্ষণ চোখ টেঁড়া দের, এই বেটা দের ব্যাটারি। ওই না? অথবা ডাহিবো যে বিলাই। বিলাই কারে ডাকে, ও চোখ এক্কান অত সাদা মিক্কে, এ হল ডাহে দে বিলাই। তো ইবার তো অফমান ন লার না? আল্লাহ হদ্দে হনিকার নাম ধরি হনিকারে ন ভেঙ্গাইবে। সাবধান। দোষ হনিকার ন তোয়াই। এর মারাত্মক ক্ষতি আছে। আঁর আমল হন্দি যারগই আঁই টের ন ফাইর। যারা বাস্তব বুদ্ধিমান চাষা, বুদ্ধিমান চাষা, ইতারা ধান রুকিলে, চাষ গইল্লে, জমিনত ফানি দিবার আগে আগে আইলে আইলে ঘুরি আইয়ে। কি চায় দে? আইল হাডা আছে নি চায় দে। সম গাত আছে নি চায়। আগে আইল বন্ধ গরে, গাত বন্ধ গরে, তারফরে ফানি দে। তইলে 1 ঘন্টা ফানি দিলে ইনো থাইবো। আর যদি ফানি সারারাইত দিয়ি, কিন্তু সম গাত রই গেইয়ে, ফানি সারারাইত দিয়ি জমিনত, আইল হাডা রই গেইয়ে, ফজরত দেহি যাইবো দে জমিন ফুয়ানা। তো কি রে? আঁই এই গোডা রাইত্যা ফানি চইল্যি, জমিন কে ফুয়া রই, ফুয়া রই? কি আছে যে? আইল হাডা। তদ্রুপ আঁই এবাদত গরির, নামাজ ফরির, রোজা রাহির, হজ গরির, জাকাত দির, কিন্তু তাতে আইল হাডা রই গেইয়ে। গুনার সাইড রই গেইয়ে। নামাজ ফরি বাইর অইতে সমত এনে উজুরর বন্যায়, আর উগ্গা মাইনষর বন্যায়, আর জনে গিবত শেকায়ত, একজন দোষ তোয়ায়, ফলনা এইল্যা, ফলনা এইল্যা, ফলনা এইল্যা। ওরে আঁই হইল্যে, আঁই হইল্যে। একদিন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরামত্তে প্রশ্ন গরেদ্দে, ও আঁর সাহাবায়ে কেরাম, হঅ চাই সবচেয়ে ভালো মানুষ হন? সবচেয়ে ভালো মানুষ হন? সাহাবায়ে কেরাম উত্তর দের, আল্লাহু ওয়া রাসূলুহু আ'লাম। আল্লাহ এবং আল্লাহর রসুলে ভালো জানেন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উত্তর দের, অর্থাৎ সবচেয়ে ভালো মানুষ অইবে যেবে নিজর দোষ তোয়ায়, মাইনষর গুণ তোয়ায়। নিজর দোষ তোয়ায়, মাইনষর গুণ তোয়ায়। নিজর দোষর মিক্কা চায়, আঁই দোষী, আঁই খারাপ, আঁত্তে এই দোষ আছে, ফলনা, আঁত্তুন ইতারা বউত ভালা। এলাকার বেক্কুন আঁত্তুন ভালা। কমপক্ষে অইন্য কেউত্তুন খারাপ অইলে আঁত্তুন তো ভালা আছে। আঁত্তুন খারাপ কেউ নাই। যে মাইনষরে ভালো মনে গরে, নিজরে খারাপ মনে গরে। মাইনষরে ভালো মনে গরে, নিজরে খারাপ মনে গরিত ফারে, হয়তো এই মানুষ সবচেয়ে ভালো। এরফর আবার প্রশ্ন গরের, ও আঁর সাহাবায়ে কেরাম, হঅ চাই সবচেয়ে খারাপ মানুষ হন? সবচেয়ে খারাপ মানুষ হন? সাহাবায়ে কেরামর একই উত্তর, "الله ورسوله أعلم।" আল্লাহ এবং আল্লাহর রসুলে ভালো জানেন। এবার নবীজি বয়ান ফরমার, সবচেয়ে হারাপ মানুষ অইবে যেবে নিজর গুণর মিক্কা চায়, মাইনষর দোষর মিক্কা চায়। নিজর গুণ, মাইনষর দোষ। আঁই ভালা, আঁই পবিত্র, আঁই ঠিক আছি, মানুষ হারাপ। আঁরে আঁই ভালা মনে গরির, মাইনষরে হারাপ মনে গরির, হয় দে ইবা অক্করত্তুন হারাপ মানুষ। ইন নবীর ভাষা, নবীর শব্দ। তো যা হোক, যিয়ান হইতাম চাইলাম, ফেরেশতায় 2 নম্বর শব্দ হয় দে দ্বিতীয় দলরে। দ্বিতীয় দল হন? যারা ভালা হাম গরে, গুণর হাম গরে। যে হয় গুনা গইত্তে গইত্তে জীবন হালা গরি ফেলর, রমজান মাস আইগিয়ে, এহন অইলেও গুনা গরি কেনে ছারো না। 3 নম্বর, ولله عتقاء من النار। অদু আল্লাহর বন্দা, গুনা গইত্তে গইত্তে জীবন ছিয়া গরি ফেলাইলে, হালা গরি ফেলাইলে, রমজান মাস তো আই যার গই, রমজান মাস ঢুকি গিয়ে গই, রমজান মাস চলের। আল্লায় তো লক্ষ লক্ষ জাহান্নামীরে মুক্তি দিবো, তুঁই এক্কানা আল্লাহর হাছে হান্নাহাটি গরি জাহান্নামীর লিস্টত্তুন নাম্মান হাডাই ফেলো। নাম্মান হাডো। অথচ ফেরেশতা ইয়ান কি শুধু এক রাইত হয় দে না? وذلك كل ليلة، وذلك كل ليلة। প্রত্যেক দিন রাতিয়া ফেরেশতার ডাক মারি ডাক মারি সব জাগাগুন হর। এক্কানা হনো সামনে মিক্কা আইবেন নি, ফিরিতি জাগা নাই তিন দিয়ার। যে হাইল্লা জাগা ফুরা গরি। মাশাআল্লাহ। রোজা কবুল অইবাল্লাই শর্ত সাততান। হয়ান? হয়ান শর্ত? মনোযোগ নাই। রোজা কবুল অইবার শর্ত হয়ান? সাতকান। সাতকান ইন এহন আর বিস্তারিত হইবার সময় নাই। হুজুর আইন না? আইস্যে না? ওই, ইন্দি, ইন্দি। ইন্দি। হুজুর আইন। চলো। আচ্ছা, সাততান শর্ত ইন এহন থক, ইত্তার হতা হইবার সময় নাই, হুজুর বাইন গরিবো। আঁর তো এক জাগা যন ফরিবো, হুজুরও এক জাগা যন ফরিবো। ধন্যবাদ। এই মইধ্যে আরেক্কা হতা হন ফরের, এ হতা লই ইয়ান রাহি ইয়ান হই দি। ইয়ান অইয়ে যে আঁরার সবচেয়ে বড় শত্রু হন? শতান কেনে শত্রু বড় অইবো? আল্লাহ হয় দে من الجنة والناس, শতানও আছে, মানুষও আছে। শতানও আছে। আল্লাহ হই দে من الجنة والناس। মানুষরে গুনাত লিপ্ত গরে, ওয়াসওয়াসা দে, শুধু শতান ন, من الجنة والناس। জিনর মইধ্যেও আছে, মানুষর মইধ্যেও আছে। আল্লাহ বয়ান ফরমাদ্দে, ইমানদারর সবচেয়ে বড় শত্রু ইহুদি। সবচেয়ে বড় শত্রু? কোরআন শরীফর আয়াত, لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا। আল্লাহ বয়ান ফরমাদ্দে, ইমানদারর সবচেয়ে বড় শত্রু ইহুদি অল, মুশরিক অল। ইহুদি অল। এনে তো আঁরা আসলে শতান মনে দে নফস আর শতানর, নফস আর শতানরে। কিতাবত লেহেদ্দে শত্রু মোট ফাঁচ প্রকার। শত্রু হ প্রকার আছে? ফাঁচ প্রকার শত্রু আছে। যাক, ইয়ান থক। এহন ইহুদি অল আঁরার বন্ধু না শত্রু? বন্ধু হনদিন অইবো না? আল্লাহর নবীরে হদ্দে, আঁর হাবিব, ইহুদ খ্রিস্টান অল হনদিন অনরার বন্ধু অইতো ন। ইতারা ইতারার বন্ধু। بعضهم أولياء بعض। ইতারা একে অফরর বন্ধু, কিন্তু অনরার শত্রু। এহন ইতারা যে তারার শত্রু, এহন শত্রুরে গলার লয় ফেঁচাইলে লাভ অয় দে না ক্ষতি অয় দে? ক্ষতি অয় দে। এহন আঁরা তো ইতারারে বন্ধু বানাই। ইতারারে কি বানাই? বন্ধু বানাই। ইতারা যেন হর আঁরা এন গরির। গত কিছুদিন আগে এক ইহুদি যুবক মুসলমান যুবক অলরে লক্ষ্য গরি এক্কান খোলা চিঠি ছাইজ্জিল। এডে ইহুদি যুবকে বউত হতা হয় মুসলমান যুবক অলরে লক্ষ্য গরি, হয় দে, ও মুসলমান যুবক অল, তোঁয়ারা নাকি আঁরার লগে জিহাদ গরিবে, আঁরাত্তুন ফিলিস্তিন উদ্ধার গরিবে, আঁরাত্তুন ইসরায়েল উদ্ধার গরিবে, স্বাধীন রাষ্ট্র বানাইবে তোঁয়ারা, তোঁয়ারার, হয় দে ইয়ান তোঁয়ারার দুঃস্বপ্ন। ইয়ান তোঁয়ারার দুঃস্বপ্ন। বিশ্বর মইধ্যে একদিন তোঁয়ারা মুসলমান সম্মানী জাতি আছিলে, কিন্তু এহন সবচেয়ে সম্মানী জাতি আঁরা, আর সবচেয়ে লাঞ্ছিত জাতি তোঁয়ারা মুসলমান অল। অর্থাৎ হারন কি জানো না? আর তোঁয়ারা মনে গরো দে আঁরা তোঁয়ারার বিরুদ্ধে অস্ত্র ধইজ্জি, তোঁয়ারার বিরুদ্ধে অস্ত্র আঁরা এহন ধইজ্জি দে ন, তোঁয়ারার বিরুদ্ধে আঁরা অস্ত্র ধইজ্জি দে বউত আগে। আর তোঁয়ারা মুসলমানর বিরুদ্ধে আঁরার প্রথম অস্ত্র অইয়ে যে তোঁয়ারা মুসলমান মাইয়াফুয়া অলরে আঁরা ঘরত্তুন বেফর্দা বাইর গরি ফেলাই। মুসলমান মাইয়াফুয়ারে বেফর্দা ঘরত্তুন বাইর গইজ্জি। যেদিন মুসলমান মাইয়াফুয়া বেফর্দা শুরু অইয়ে, এদিন নইতে মুসলমানর পতন শুরু অইয়ে। ইয়ার ফরে লেহেদ্দে, মুসলমান যুবক অল, তোঁয়ারা তোঁয়ারা শপিং মলর মিক্কে চঅ। শপিং মলর মিক্কে চঅ, হঅর মার্কেট কিনর মিক্কে চঅ। এডে মাইয়াফুয়া অলর যে পোশাক কিন আছে, এই পোশাক কিন কি তোঁয়ারার নবীর তরিকা বানাইয়ে না আঁরা ইহুদি অলর তরিকা বানাইয়ে? হদ্দে, ও মুসলমান যুবক অল, তোঁয়ারা তোঁয়ারার মিক্কা চঅ, তোঁয়ারার মাথার মিক্কা চঅ, তোঁয়ারার মাথার চুল কি তোঁয়ারার নবীর তরিকা মতো না আঁরার তরিকা মতো? তোঁয়ারার পোশাকর মিক্কা চঅ, তোঁয়ারার পোশাক কি আঁরার মতো না তোঁয়ারার নবীর মতো? তোঁয়ারার চেহারাগান, তোঁয়ারার মুখর মিক্কা চঅ, তোঁয়ারার মুখখান কি তোঁয়ারার নবীর মতো না আঁরার হতা মতো? এক্কান এক্কান বেক্কান তুলি ধইজ্জে। প্রত্যেকখান হামত আঁরা অনুসরণ গরি ইতারারে। চুল হাডানির মিক্কা চাইলে, এহন তো বউত আল্লার বন্দা চুল হাডে দে, আসলে ন বুঝে। চারিক্কাইন্তে হাডি হাডি রাহি, উদ্দি এন গরি রাহে দে, ফাকি আই বইয়েরে ডিম ফারিত ফারিবো। ইবা হইলে চুল হাডানি অইল? যুবক ভাই অল, ইয়ান আসলে বউত কিয়া ন জানে, বউত যুবক ভাই অল শুধু দেহাদেহি হাডের দে। যুবক ভাই বন্ধু অল, ন, ন, ন। আঁরাল্লা আদর্শ মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুল হাডানি ঠিক গরিবেন, সামনে লাম্বা, ফিছে বাইট্টে, অথবা সামনে লাম্বা, এই উদ্দি লাম্বা, সাইডদি বাইট্টে। কিতাবত লেহেদ্দে চুল রাইক্তো চাইলে চারি মিক্কা সমান গরি রাহন ফরিবো। বাবির রাহন সুন্নত, হামাই ফেলান সুন্নত, আর রাইক্তো চাইলে রাহিত ফারিবেন, তবে সামনে ফিছে চতুর্দিকে সমান অন ফরিবো। এক সাইডে লম্বা, আরেক সাইডে বাইট্টে, এইল্লা চুল হাডন মকরুহ তাহরিমা, কবিরা গুনাহ, খ্রিস্টানি পদ্ধতি। কিন্তু এহন আঁরা চুল হাডির দে, আঁরার নবী আঁরার গোস্সা গরে ন হন। যে তরিকা আঁরা চুল হাডির, নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরাল্লা শাফাআত গরিবো না? গইত্তো ন। তইলে আঁরা চুল ঠিক গরন ফরিবো ন ফরিবো? যুবক ভাই অল, বউত কিয়া দেহাদেহি হাইট্টা লাইগ্গুন। ইবা আসলে যে কবিরা গুনাহ, ইয়ান বউত কিয়া ন জানে। যুবক ভাই অল ন জানে। ওই দেহাদেহি হাডের দে। আল্লার ওয়াস্তে, যারা এরকম চুল লম্বা সামনে, চুল ছোট গরি ফেলাইবেন। গরিবেন ইনশাআল্লাহ? আল্লাহ তৌফিক দান গরুক। ফ্যান্ট ফিঁদিবেন ঠিক, তবে ফ্যান্ট টাকনুর উঅরে ফিঁদিবেন না, টাকনুর উঅরে, টাকনুর নিচে ফ্যান্ট ফিঁদন হারাম। ফিঁদিবেন ঠিক, আর উঅর মিক্কা তুলন মানে তুলিবেন দে আঁটুর উঅরে তুলিবেন। অত তুলিলে মানে উঅর মিক্কা আঁটুর উঅরে। ইয়া অত ফিঁদিলে গিরার নিচে, আর নইলে ফিঁদিলে আঁটুর উঅরে। হাফ প্যান্ট, ইবা নতুন ফ্যাশন শুরু অইয়ে। হাফ প্যান্ট ফরে, আবার হাফ প্যান্ট ফরে ফরে, কতদিন ফরে ছিঁড়ে যায়। কি ফ্যান্ট ফরে? এন্দি ছিঁড়ে, এন্দি ছিঁড়ে। আচ্ছা, আঁরা যেদ্দুর জানি, মনে করেন ফ্যান্ট ছিঁড়ি গেলে, লুঙ্গি ছিঁড়ি গেলে, মাইনষে বাফরে হয়, বাবা, যান ফ্যান্ট ছিঁড়ি গেলে, লুঙ্গি ছিঁড়ি গেলে, আঁরা ফ্যান্ট লই। ইয়া মনে হয় হনিকিয়ারে সম্ভবত বাফর ফুয়ায় ফ্যান্ট ছিঁড়ি গেলে, বাফে তো লই ন দে। ইতা গোস্সা গরিয়েরে এই ছিঁড়ে হানি হেডি বাইরে গেলে। ইয়ান দেখি তো কতগুলো হয়তো ইয়া ফ্যাশন শুরু অইয়ে। নতুন ফ্যাশন শুরু অইয়ে। আবার ছিঁড়ে ফ্যান্ট দিলে, ইতার দামও বেশি। ছিঁড়ে ফ্যান্ট? আচ্ছা, ছিঁড়ে ফ্যান্ট দাম দি কিনন, বেশ দাম দি কিনন। ইবা কি নম্বরি ফোয়া না বেনম্বরি? এই ফোয়ার হনো সিরিয়াল আছে না? ও ভাই বন্ধু অল, যুবক ভাই অল, আল্লার ওয়াস্তে চুল ঠিক গরিবেন, পোশাক ঠিক গরন, নিজে নিজে সংশোধন গরিবার চেষ্টা গরন। ডক্টর ইকবালর হতা ইয়াদ রাখিবেন। তুঁই কলেজত ফরো, ভার্সিটি ফরো, আপত্তি নাই, কিন্তু এক্কান হতা ইয়াদ রাখিবে। কি হতা? तुम शौक से कॉलेज में पढ़ो, पार्क में झूलो। अरे तुम शौक से कॉलेज में पढ़ो, पार्क में झूलो, अल्लाह रसूल अपनी हकीकत को न भूलो। তুঁই কলেজত ফরো, ফরো, ভার্সিটি ফরিবে, ফরো, পার্কত যাইবে, যও, বাতাসত উড়িবে, উড়ো, বিজ্ঞানী বনো, দার্শনিক বনো, বেক্কিন অ, কিন্তু এক্কান হতা ইয়াদ রাখিবে, अल्लाह रसूल अपनी हकीकत को न भूलो। আল্লাহ, রসুল এবং তুঁই হন, তোঁয়ারে তুঁই ন ভুলিবে। তুঁই তো শুধু যুবক ন, তুঁই মুসলিম যুবক। অনুসরণ হারে গরর? হার হতা মতে জীবন হাডর? যন ফরিবো হার সামনে? যেবার সামনে যন ফরিবো, যেবার সুয়ারিশ লাইবো, ইবার অনুসরণ গরির নি, কিয়ামতর দিন হনো ধরা হাই যার নি? ধরা হাই যার নি হনো? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক।